안녕하세요. 삼성화재 해상보험과 삼성생명보험의 김진영 팀장입니다. 여러분의 소중한 행복과 미래의 불확실한 경제적 비용을 대비하여 함께 고민하고 여러분의 미래를 소중하게 설계해 드리겠습니다. 요즘은 의학적인 발달로 암이나 심장질환, 뇌질환 치료에 대한 추가적인 신규 보험이 필요하며 초고령 사회에 들어서서 간병보험의 필요성이 커지고 있습니다. 그리고 상속세의 경제적 부담을 대비하는 종신보험의 중요성이 커지고 있으며 기업에서는 중대재해처벌법에 대비하는 단체보험과 화재보험, 그리고 가업 승계를 위한 경영인 정기보험의 중요성이 커지고 있습니다. 여러분의 고민을 함께하며 여러분의 미래를 소중하게 설계해 드리겠습니다. 내 몸이 흘린 눈물, 그 마지막 신호를 외면하지 마세요. 늦은 밤, 어두운 화장실에서 불을 켠 채 변기를 물끄러미 바라보다 깊은 한숨을 쉬는 중년 가장의 모습이 보입니다. 조금 피곤해서 그렇겠지. 요즘 부쩍 무리를 해서 그런 걸 거야. 가족이라는 무거운 책임감을 짊어진 가장들은 몸이 보내는 아픈 신호들을 늘 이렇게 억지로 삼켜내곤 합니다. 내가 멈추면 우리 가족의 일상도 멈춘다는 생각에 아픈 것조차 사치라 여겼기 때문입니다. 하지만 우리 몸속 깊은 곳, 쉼없이 피를 걸러내던 심장이 무너지기 시작할 때 몸은 더 이상 참지 못하고 정직한 신호들을 보내기 시작합니다. 옆구리를 가만히 움켜쥐며 통증을 견디는 모습과 병원 검사 장비의 모습이 보입니다. 어느 날 갑자기 마주한 소변에 빨갛게 피가 섞여 나오는 혈뇨 현상. 이는 신장암 환자의 무려 60%가 겪는 가장 명확한 경고입니다. 여기에 갈비뼈 아래 옆구리 부근에서 느껴지는 측복부 통증과 손으로 만졌을 때 단단하게 만져지는 측복부의 혹덩어리까지. 진작 병원에 가보지 못해 암세포가 길을 떠나면 폐나 뇌로 전이되어 호흡곤란과 멈추지 않는 기침, 극심한 두통으로 이어지기도 합니다. 심지어 암세포가 만드는 특이 물질 때문에 혈압이 치솟는 고혈압, 뼈가 녹아내리는 고칼슘혈증, 그리고 간 기능 이상이라는 부종양 증후군까지 온몸을 뒤흔들고서야 우리는 비로소 직감합니다. 앞만 보고 달리느라 정작 내 몸은 돌보지 못했다는 가슴 아픈 사실을 말이죠. 병실 침대 옆, 야윈 남편의 손을 꼭 쥔 채 소리 없이 눈물 흘리는 아내의 모습이 보입니다. 미안해, 진작 검사 좀 받아볼걸. 온몸을 짓누르는 통증보다 가장의 가슴을 더 아프게 찌르는 건 하얗게 질린 아내의 얼굴과 나 하나만 믿고 살아온 자식들의 멈춰버릴 내일입니다. 당장 시작될 치료 과정과 눈덩이처럼 불어날 비급여 병원비 영수증 앞에서 마음 놓고 아프지도 못하는 가장의 마음은 까맣게 타들어만 갑니다. 하지만 낙담하지 마십시오. 당신이 가족을 위해 흘린 땀방울이 결코 가볍지 않기에 이제는 그 사랑이 당신을 지켜줄 차례입니다. 몸이 보내는 위험 신호에 당황하지 않고 오직 치료와 완치에만 전념할 수 있도록 어떤 경제적 폭풍 속에서도 가족을 지켜줄 가장 확실한 방패를 준비해야 할 때입니다. 혈뇨와 전신 증상, 당신의 오래된 보험은 진짜 대책이 됩니까? 혈뇨로 시작해 전이 증상과 부종양 증후군까지 동반하는 심장암은 발견되는 순간 고가의 로봇 수술과 표적 면역 항암 치료라는 장기전이 필수적입니다. 과연 당신이 오래전에 가입해두고 안심하고 있던 그 보험 한 권이 오늘날의 가혹한 현실 앞에서 실질적인 무기가 되어줄 수 있을까요? 보험이 있다는 안도감이 때로는 가장 위험한 보장의 사각지대를 만듭니다. 심장암 진단 시 고액의 치료비는 물론 가족의 생활비까지 해결할 충분한 진단비가 준비되어 있나요? 다른 장기로 전이되었을 때 필요한 최신 고가 항암 치료비와 복합 수술비가 든든하게 포함되어 있습니까? 혹시 매달 내는 보험료는 부담스러운데 정작 지금 필요한 핵심 보장은 턱없이 부족하진 않나요? 몸이 아프면 종합검진을 받듯 당신의 보장 자산인 보험도 지금의 의료 현실과 당신의 연령에 맞게 정밀 진단과 리모델링이 필요합니다. 매달 새어나가는 불필요한 거품 보험료는 과감히 줄이고
가장 위태로운 순간 가장 큰 힘이 되는 안전망을 다시 짜야 합니다. 이미 가입한 보험이 있다고 방심하지 마세요. 질병은 소리 없이 진화하지만 과거의 보험은 스스로 변하지 않습니다. 지금 바로 전문가와 함께 기존 보험 무료 리모델링 상담을 시작하세요. 당신의 몸이 보내는 신호를 외면하지 않았듯 당신의 보장이 보내는 신호도 늦기 전에 점검해주세요. 당신은 이겨내고 가족의 곁으로 돌아오는 일에만 전념하세요. 그 힘겨운 여정의 무게는 저희가 함께 짊어지겠습니다.